มันมีอยู่คลิปหนึ่งที่อาตมาเว้าตั้งแต่ปีกาย อานิสงส์ของการสร้างพระพุทธรูปมีหยังแหน่ แต่ว่ามันมีอยู่สองคอมเมนต์ที่อาตมาบ่ได้ตอบ เพราะว่ามันปึกโพด พระพุทธเจ้าไม่ได้สอนให้สร้าง ไม่สอนให้ยึดติด มีแต่พวกโง่ๆ ที่ไปกราบอิฐกราบปูน คอมเมนต์ที่สอง ทำไมพระพุทธรูปสร้างเป็นหัวแหลม พระพุทธองค์ทรงออกผนวชโกนหัวไม่ใช่หรือ อันนี้ก็ปึกอีกแล้ว ที่เพิ่นสร้างหัวแหลมนี่ มันเป็นปริศนาธรรมเด้โยม ปริศนาธรรมแนวใดฮู้จักบ่ ที่พระพุทธรูปหัวแหลมนี่ เพิ่นอยากสอนใจเฮา ให้เฮาใช้ชีวิตอย่างฉลาดหลักแหลม ให้เฮาใช้สติปัญญาในการดำรงชีวิต บ่ให้เฮาใช้อารมณ์ในการตัดสินใจ อันนี้คือปริศนาธรรมที่เพิ่นบอก บาดทีนี้เป็นหยังหูเพิ่นคือยาน ปริศนาธรรมตัวนี้เพิ่นอยากสอนใจเฮาเป็นคนหนักแน่น บ่เชื่อคนง่าย บ่ให้เขามาจูงจมูกได้ง่าย ให้ทุกคนเป็นคนหูหนัก อย่าหูเบา บาดทีนี้เป็นหยังพระพุทธรูปคือสร้างให้มองต่ำลงดิน คือบ่มองตรงๆ บางคนก็สิสงสัย ปริศนาธรรมตัวนี้เพิ่นสอนใจอีกเด้ เพิ่นว่าให้เฮามองตัวเจ้าของ อย่าไปมองคนอื่น นิสัยของคนเฮานี่ มักมองข้อผิดพลาดของคนอื่นอยู่เสมอ โดยที่บ่เคยมองข้อผิดของตัวเจ้าของเลย เห็นแต่ความชั่วของคนอื่น เว้าภาษาชาวบ้าน บาดทีนี้เป็นหยังเพิ่นคือสร้างพระพุทธรูปให้นั่งนิ่ง บ่ให้วอกแวก บ่สร้างหันไปทางนั้น บ่สร้างหันไปทางนี้ ที่เพิ่นสร้างให้นิ่งนี่ก็คือปริศนาธรรมตัวนี้ เพิ่นสอนใจเฮาอีกเด้โยม เพิ่นสอนใจเฮาก็คือ ให้เฮาบ่สนใจสิ่งรอบข้างที่มาบั่นทอนจิตใจเฮา ผู้บางคนก็ว่าร้ายเฮา โอ้ ด่าเฮาสารพัด เว้าแซะ เว้านั่นเว้านี่ใส่เฮา การที่เฮาสิเอาชนะพวกนี้ได้ก็คือความนิ่ง เฮาอย่าไปต่อปากต่อคำ คือจั่งบางรายที่เขามาคอมเมนต์ในช่องของอาตมา ถ้ามาในทางที่บ่ดี ดูต่อดูหลาย อาตมาก็บล็อกถิ่ม คือบ่สนใจ ความนิ่งนี่เป็นเกราะคุ้มภัยอย่างดีโยม ก็คือหมานี่ละ อาตมานั่งให้มันเห่า มันก็บ่สามารถเห่าอาตมาได้เบิดมื้อ มันก็เซาเห่าไปเอง อันนี้คือปริศนาธรรมสอนใจ ที่อาตมามาเว้าสู่ญาติโยมฟัง เจริญพร